కడుపులో ఆకలి గొంతులో కేకలు. సో వాటిని ఆరగిద్దామని మన ఇంటి దగ్గర ఉన్న దీపక్ పంజాబీ డాబాకి వచ్చేసాం. అలా లోపలికి వెళ్తున్నా, ఏమైనా మంచి కలరింగ్ ఉంటది అనుకోని డోర్ ఓపెన్ చేస్తా, మొత్తం ఎంటీగా ఉంది. వెయిటర్ బాబు మీరు తీసుకురండి, కుమ్మేద్దాం. బాబు ఏ టిన్ను ఉన్నాయి, ఏం తీసుకోవాలి అర్థం అవ్వట్లేదు. నేను తండూరి డబుల్ జాయింటెడ్ తీసుకున్నాం గైస్. మనోడైతే కోడిని బాగా కాల్చి వాటర్లు పెట్టి ఫ్రై చేసి బాగా తీసుకొచ్చాడు. గరం గరంగా ఉండి నాకైతే నోరు ఊరిపోతుంది. మనకైతే బిర్యానీతో పాటు థమ్స్అప్ ఉంటేనే కిక్ కదా. సో ఆ థమ్స్అప్ కూడా మనం ఆర్డర్ చెప్పేసాం గైస్. ఇంకా నేనైతే ఇంకా లబా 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 స్టార్ట్ చేస్తా. టేస్ట్ అయితే గుమగుమలు ఆడిపోతుంది, అసలు కిరాకుండా టేస్ట్. మీకు బాగా ఇష్టమైన బిర్యానీ అయితే కమెంట్ చేయండి గైస్. అండ్ మీరు ఎక్కడ తింటారు కదా కమెంట్ చేయండి. ఆ తర్వాత గులాబ్ జామున్ తీసుకున్నాం. టేస్ట్ అయితే తీయగా ఉంది. బిల్లు 70 అయిందంట. ఇంకో 70 రూపీస్ వేసుంటే 8 PM అవుతుంది కదా.